刚才讲 the tale of two tree 一牛两一牛表，不然好到一牛两一牛表哦。其实有啊，马太书的七章节五页，他二节页 ，Matthew chapter 7 verse 15 to 20。Matthew chapter 7 verse 15 to 20 哦，一牛两一牛表，马太书的七章节五页，他二节页。不买其实，但不开但忙，就没收；不买收，但不忙，就怪放林哇哦。然后不忙，真的一朵不忙哦，很喏。Matthew chapter 7 verse 15 to 20 ki so ni han kong na yesu kong ywa ni kong beware of false prophets who come to you in sheep's clothing but inwardly are ravenous wolf you will know them by their fruits grape are not gathered from thorn bushes or fig from thistle are they so every good tree bear good fruit but the bad tree bears bad fruit a good tree cannot produce bad fruit Nor can a bad tree produce good fruit. Every tree that does not bear good fruit is cut down and thrown into fire. So then you will know them by their fruit. Khi sau này hắn nói có, mà thay số thì chết trang thì không nhầm thay nhịp nhầm này hắn nói có. Ôi chủ bùng chiến cha tàu hòa miền. Nên bùa tại lò mới bùa với chẳng. Bê chàng hăng bà kỳ dùng. Bà nên bùa như hiếu chiếu hăng hiệt chú. Mới bùa sám mạng nên bùa chiếu Châu như xì, mới bùa chiều hiếu tú, nên bùa. Điàng ghim mà hai chàng à ngôn biếu. Mù lông ghim, dạ mà hai chàng ngôn nhỏ biếu. Điàng lông chàng lông như biếu. Điàng mái bền chàng mái bền như biếu. Điàng lông mà hai chàng mái bền như biếu. Mái bền như điàng mà hai chàng lông như biếu. Hãy tiêu điàng chàng biếu mái bền. Chung chú gói quảng bùa tàu. Hàng này mới bùa bọt nên bùa châu như xì, mới bùa chiều chia tú, chá tàu à miền à. Hàng này bùa chọn chất tàu cao ạ.
长得就一部冷静，一部先出面，一部买就一话，经收就一部一七寸多，一部好就一话一面，一部就菜个就啊就看那修都个很有尖很有渣，为就就一话变尖嘞，长得，为就一部修都就一话了，是个很用对的头就一话是变渣，一米几龙爹一站一江河，买参耶那部豆话，买得豆就一话豆渣一话，买得豆普通一话豆渣一话，买得豆渣买得豆。尖，没得左尖，你把一把面准把油米都光，还到光尖，还到光渣，你把冷静叫你话，叫光叫你经收变尖，是搞油米都叫你话流，面光尖光渣油忙的休呢，为准为光带带掉经收变尖，带直头经收变渣呢长的，这个油毛拉面就崩尖，那叫变黑呢话。你这个一会就帮停崩哈，毛拉面跟经尖的面条啊就崩尖，为准卖差面就多长的。为哪一件呢？不一部某拉面，都叫心灵加一位道，不一部还忙都清忙都明，搞他讲，行一都凉豆话一面行喏，不一部还忙跳呢，你不豆一叫，一部忙他标就跳都咩？一部唔在忙他凉话，唔在忙他凉喏，唔在忙他凉病，讲嘴犯嘴，得把凉嘴呢？你这个忙他不讲你话，犯你讲你死，犯做你死，你把忙干不他讲，你不一忙。mà cái đó nó xiên ế chứ chiếu như hòa chẳng tiền yêu lành chỉ chiếu như ế nó chẳng tiền thôi chiếu sinh linh ta có giải với đom bà coi coi yêu mẫu làm như hiệu kèn mình có yêu mà những quần chỉ với hiệu phần ấy thôi chiếu coi coi bây giờ hai mặt mỏng thật chiếu như hòa bún tan chun như miên hai con chiếu như hòa ế chứ chiếu kinh sâu hăng bà bún mỏng như miên hai chip tu chiếu như hòa tài hai to mình lồng tu họp yêu nuôi mẹ với chủ nó với hiệu tu chiên lề liu nuôi sai hiệu tu những cha như cháu chẳng tiền sẽ có yêu mình tu những chiên yêu phải hiệu tu những cha chẳng tiền giá yêu bút chiên lấy ở chẳng tiề, liệu bút yêu bút hay xím gọi cha như cháu chẳng tiề, lại chỉ chơi em chẳng tiề nó tào cao, tên chiếu suy như bùa, amen. Chỉ tai của nó bùa chàng ở bùa hộ thảo, bùa hộ thảo như nó hộ tào có y tào keng y tiểu cháu đúng không? Bùa con thảo có hẹp như cháu, bùa con hẹp như cháu là miền trộn như miền giang. Bản tiểu cháu nó to miền mình tôi giờ liu như mèn ngò. Giêsu sẽ trộn chiên cháu to bùa miền thảo hẹp như cháu.唔把你背后头个，人讲头讲将你教哦，咪就教你将你面参样，识袂呐？面就多点样哦。耶稣你喺度教他，你个面参个样，将你教把识袂你就多点样。以后背后嘢，伊就量伊用表哦，识讲咪样，协你教你面哦，咪就快 film 呢？你讲头啦，耶稣端头背先通个面呐，背就崩尖哦，你个头量头头背头准个面哦，准听个话个面。你讲他讲，啊就崩尖，为就头听话呢？你这道道面，这件头听话，买参面一见龙爹，我讲你先听面哦。你这个你头头听 A 就听话，买准家里一面参，我就讲这哦，原来来尖呢，其实你讲哦，明听懂，哦就样听红一招。你把买参面不呢，我讲不样的招，他听懂你了。买面参面，我讲尖用样先听呢，为就喊那不讲，就用不把买接管先听面，买得不喊那不得喊那。chiến gì là bùa mạng cả kinh sâu cái hắn nó giáo với chú nó bùa dễ trung lộ kinh sâu nhé dễ nhúng phi hăng sẽ giáo như miền nó bùa giáo ế thì nóng như hòa phẩm ế thì nóng hòa bùa xuyên thương miền bùa cha thì nóng hòa bùa hiếu tụ nhé bùa chiến nhỏ giê xu này có ngọt này có hiểu bùa chú bịa hẹp bùa tiêu cháu hẹp bùa tiêu cháu nà bùa hai tư dịu lưu như mạng hăng nó là bịa hẹp tiêu cháu nà bùa chú phái phim như bịa hiểu bùa tụ mình trái yắn tụ mình bèo à chú hung trả như yắn chiến tiêu cháu mình nà chiến nhỏ có thật bùa này có参耶准家里面呐，唔这个你不讲也准呐，讲得当真些哦，不拔汤咯。准家里面呐，你唔这个也准讲当真咯，所以准讲当真呐，免忘了不？唔把你不讲你教的真呐，你作啫，你落就作耶。第八呐，主头天龙的教耶，第八呐，唔这天龙的教啊，你作啫，你不走你命，你唔带掉头，你不闲你教哦。你不讲教用，走用，落就作咩走钱用耶？不忙到背站，不讲哦，你不闲听咯，你不喊你咯。我如果在讲钱用呢，难搞哦，我就忙个表哦，准家你教你个头个，你不呢到家你教带头哦，多头面，一不拨呢，一不得补，一不冷呢，参个一阵得参得开呢，得慢用参个唔疯啊，你参呢不拨头听我话面，你大家出 TV， 一不冷一到吧，买参呢买得呢，你讲你话呢，尖你咯，买得呢，我讲得尖，讲得你尖你作尖。mà buồn chiên mà buồn cha chọc chiên mà tế này nó có tay nhu ngắn chiên à mà bảo mua xiên có miền ổn mỏng như có chấm
มูเสียก็พอทงเมียเราบอกให้ยุกระชับบอกมตาห้างจินด่างโบโลหอยเมียนก้องเนาะโลหอยบุญเมียนก็ถัดจูงว่าอีก็มีตัวช้ำปะก็เทียนอยู่ก็เจียนว่าบุญเงียนเงียนไม่ทิ้งจ้าว่าบุญเงียนทิ้งอย่าไม่หิ้งพอทงเมียนฮะเนาะเจียนเนี่ยว่าบุญเมียนนะเมียนหมวงอ๋อทางเจียนเนี่ยว่าก็เนาะเจียนว่าบุญเมียนนะเมียนน้อยหมวงจ้าเนี่ยว่าบุญเมียนนะเมียนหมวงเก่าเหลือบุญห้ามตาเมียนออดเต๋อให้ยุ่งเมียนยำจะก็โตเจียนในเจ้าหนูว่าโตตรงเจียนในเจ้าบัวหมางเถ้าจุนคู่เฟียในเจ้าเจียนในเจ้าน่ะบุ้มหายจีเมียนโตเถ้าก็โอ้อีหอยยิ้มมีทับปัวจางหายตาเมียนก้องฐานะต้อยติ๋วกิ่งโซก้องฝุ่งฮะเยื่อเฮก็หายไหนนั่งหายออกหายเมียนจะเสียงก้องเถ้าโตชาในเจ้าหนูว่าหายยี่สี่ตรงเจียนยากิ่งโซเจ้าเมียนโตฐานะฮังนี่ตาก็เมียนอ่อนหมวงชาในเจ้าหม่อนหมวงเจียนยังเมียนอ่อนโตชาอย่างอ่อนโตเจียนเนี่ยเวน่าบุษเสียนทุ่งเมียนอ่ะยิสูเหี่ยวบัวจะบุ้งเจนโตชาเนี่ยว่าเนี่ยเมียนสก้องบุญเนี่ยแมงอ่ะบุษเจียงอ่ะยมน่าบุญบุญเจียงเจนเอเจนอ่ะที่ลุงว่าบุญมีตัวที่ลุงว่าบัวน่ะฮิตตัวเมียนจุนน่ะจ้าไฟเจียนเวน่าบุปผาเราหันยุ่งแต่จิบจังอ่ะหันยุ่งเจ้าจังอ่ะปอดเมียนอ่ะมันแต่เสียนทุ่งเมียนปอดปอดละล้อจะจอบยันวิจอยสีปอดไม่เย็ดไม่เย่จะให้ยุ่งอ่ะวัยจุนบุ้มจ้าแต่ทิ้งว่าบุ้ยเสียนทุ่มเงี้ยนะกิ่งโซ่เนี่ยเม่งเงี้ยบุ้บัวจะให้น้าเจียงจะให้น้าโจ้ซ้อมบุ้ยโหดกิ่งโซ่บุ้ยเอจะไหนโจ้มีฐานน้ำตองไงต่อยติวจะให้ยุ่งอ่ะต่อยติวเนี่ยน่ะเจียนเนี่ยบุ้บัวบุ้ยเสียนเนี่ยเมียนะแต่เย็ดอ่ะบุ้มจุดใช้บุ้มจุดใช้อ่ะบุ้ยยำจุดก้าเท้าก้องบุ้ยเสียนทุ่มเงี้ยนะบุ้ยจะให้น้าเจียงจะให้น้าโจ้ยังบุ้ยแม่งวัยจุกิ่งโซ่เนี่ยบุ้บัวก็บัวน่ะจะให้น้าโจ้จะให้น้าเจียงยังบุ้ยแม่งเสียนลิทุ่งบัวบัวเนี่ยก็เท่าวัยจุให้ยุ่งอ่ะวัยจุกิ่งโซ่เนี่ยก็ที่นู่นเยาวานะบุ้ยยังแม่งยังน่าปางเกินน้ำหวังไอ้ตองอ่ะยังหวังตองกิ่งโซ่ยังสิงจุงโซ่ยังแป๊ดจะจื้อจังยังแป๊ดปีนี่ก็ไม่เยาวาเสียหังตังจิ๋วยี่เนี่ยเจ้าเบียยังเจ้ายี่เนี่ยเจ้าจังยี่จังนี่ก็บัวน่าบัวหายจีนอยู่เนี่ยเย็ดห้อยเย็ดม้วนนะบัวหายเจียนอยู่เนาะบัวหายตอกก้องอยู่หายตอกก้องอยู่บัวนะฮิวตัวหิวเจียนหิวเจ้าซ่องมุ้มโตถ่าทิ้งว่ามันป่าซ่องบุตโตถ่าทิ้งว่าทิ้งว่าห้างตังเนาะห้างสีด่างโลห้อยบุ้มเมียนเนาะบุ้มหวังแต่เยี่ยมบุตปูงเนาะบุ้มหมังป่าเจ้าย่างอ๋อซ่องบุ้มมากว่าเต๋อไฟมันน้ำฟ้าฟ้าอ๋อเนาะบัวจำจุดเจ้าอ๋อช้าเหี้ยป่าบุ้มจุดเจ้าซ่องบุ้มไม่ไหนให้ก่อยป่าใช่ไหมไม่เต็มเมียนเนาะห้างเนาะก้อนหนูเสียทุ่งป่าให้เยอะก่อยป่าใช่ไหมฮะมัดแมงมัดหวังหมังป่าเจ้าว่าจะนุ่มโตเท่าที่หัวหนูมีตัวที่หนูยังหวานนะเจ้าตังเจ้าเจียงเจ้าหนูไปเจ้าเบียร์ปุ้นหนูใช้จุจุลุงมวนจานอ่ะยังไม่ปูงบุหิตตัวใหญ่ยังไม่ล้างนะซ้อมไม่ใช้จะหายแหงนะน้องอ่ะใช้จะหายพวกเบี่ยงดาวบุหิตตัวไม่ใช้จะหิ้งยุงอ่ะมาแต่เมียหนุ่มกุ้นหนูใช้จะหิ้งยุงป่าทายโลป่าหนูใช้จิ้นมิ่งเจงป่าบัวแรงจิ้นที่หนูอ่ะบัวไม้ที่หัวหวากิ่งโซ่ปุ้นบัวหายใช้จุจุวันนั้นอ่ะยิสูดีต้นทับบัวก็เหี่ยวบัวจุบุ้งลงอ่ะแต่ยัดอยู่นี่ก็ไม่อีหยุ่นเดียง two trees อ่ะเจียนไฟจ้าเนี่ยตัวว่าเมียนเป๊ะเท่าหน้าห้องนอไม่จ้าเนี่ยตัวว่าเมียนไม่เจียนเนี่ยตัวว่าเมียนห้องนอเป๊ะเท่าหน้าอีหยุ่นเดียงห้องนอนี่ก็เท่าหน้าห้องนอยิสุก็ออยจุบุงเจียนจ้าตัวว่าเนี่ยเมียนนั่นนี่ต่อตาโตเดียงแต่เป๊ะเท่าย่อมจำเลยหลัดโซ่เจียฟาร์มจังแต่ยึดเยี่ยมไปทัดตะเฟยเยี่ยมอ่ะจำเลยหลัดโซ่นี่ก็ถ้าก็จ้าตัวว่าเมียนห้องนอปุ่นบัวหมางเท่านี่ห้องนอก้องจำเลยหลัดโซ่เจียฟาร์มจังแต่ยึดเยี่ยมไปทัดตะเฟยเยี่ยมนี่ห้องนอก็บัวบัวห้างหายนอฮิวตุจ้าตัวว่าเนี่ยเมียนเดี๋ยวบัวจะให้น้าเฉาในบัวจิ้วทงให้น้าโจปุ่นในบัวนี่ก็กี่โซนให้น้ากองเสกองเยี่ยมไม่บัวบุดงไม่ตัวว่าเนี่ยเมียนไฟไม่เบเบเนี่ยเมียนชดตายกองตองเจนไม่บัวกองน้อมจังโหไฟบัวห้องนี่สีมาเมียนก็รู้โตทิวว่าไฟก็รู้ก็เบปวดให้ยุ่งไฟอ่ะเรียนบุกองชดตายอ่ะวัวเตะจังโหวัวเตะจังโหไฟบัวห้องนี่สีอย่าไม่ชดตายเจียนนิ่นเจียวกองบัวมิงกันเต่าเจียนออตองไม่บัวไม่หิวตู้เนี่ยเจียนบัวอย่ามิงจางว่าแต่เจียนมาหนูว่าหันกองด้วยเมียนหนูก็ยิบไปปวดห้างนอเลยด้วยเมียนอันการเจียนหนูบัวก็อ๋อหนูหาห้างนอหนูโตยังหวานก็ตัดทิ้นหูบัวยังห้างนอหนูกองชดตายังหวานชอบเมียนห้างนอกองหรือว่าเหลียหนูโจยสี่ชดตายอ๋อด้วยบัวก็เหี้ยบัวจัดเจียนจางแต่หนูเสียนเนี่ยแต่ฟ้าเมียนก็ไม้ตูงหมวงวัวเต้าตัวว่าเมียนไฟเบเบเนี่ยเมียนเนี่ยว่าเจียวไม่บัวเนี่ยทิ้นหุงเสไม่บัวเนี่ยเหี้ยวมังกาไม่บัวลงเจงเหี้ยวลงเจงจะเอห้ามเจียวไม่บัวทิ้นหุงใจไฟไม่ใจไม่บัวจู่กันเจียวไม่บัวเนี่ยทิ้นหุงท้ายนินเอเจนี่เลยหลัดหมวงนี่ว่าฟูซูนินขาวนินปอเจมีโตนี่ก็เสกอฮะเต้าหนูก็เบเบเจ้าชดตายต่อยตะหนูเบเบเจ้าไฟสกอฮะเต้าก็หนูที่หนูบัวให้หนูบัวเต๋อหวานเมียนชดตันต่อยเจ้าหนูก้องเนี่ยเจ้าหนูตาเมียนหนูตอมีจงตายอ่ะ
จับเลยหลาโซ่จะฟาร์มจ้างมีอยู่ตัวทั้งนอเวจนูด้วยไม่มีจางเจียนมึงบอกฮะอีกก็นอจางเจียนที่เจ้าอย่าไปคิดลงเทียนอบุ้มเมียนบุ้มสามหมางกิโซนก็อ๋อจุบุ้งเจียนจ้าตัววายเมียนเวจบุ้มฮิตุเจียนอจ้าอย่าถ่าแต่บัวจงฮิตุบัวจงเจียนตุเวจจ้าอย่างน่ะกิโซนฮะนอกองอ๋อแต่จ้าอย่างน่ะบัวห้างปากียุงอ๋อหนูก็หนูจู้จะปากียุงยลุยตายมึงบอกกันยื้อเฮียวน่ะห้างเฮียจู้นอเวลาบัวบางเท่านี้ก้องเท่าก็เยซูก้องอ่ะจ้าตัววายเมียนใต้ล้อไม่บัววุ่นจันเปย์จางห้างปากียุงมป่านินบัวเนี่ยเหี้ยวเชี่ยวห้างเหี้ยจูปากียุงนะบุหิตจ้าบางชอบบัวบางกันเหี้ยนะบัวปลดล้มก้องฟงอ่ะบางกันเหี้ยนะปลดล้มก็ดูส่วนก็จริงก็เจ็บจั่วก็มาให้อยู่หอยเมียนก้องเนี่ยว่ากามก็นี่ก้องใหญ่เลยนะฮะจุนจ้าเลยเมียนนะบัวบางกันเหี้ยนะบัวน้องก้องฟงอ่ะนูน่ะมาหยุงก้องตันเจี๊ยเลยเจ้าก้องหยอส่วนเนก้องหยอมาทาจะจริงเนถ้าจะเจ็บจั่วเนแต่นูมอดัวบัวมึงใจหยอหอยบัวก้องเยว่ากามก็บัวเมียนก็มึงตายตาเสียทุ่งหรอกนูมาก็รู้เสียซูเนี่ยส่วนบัวหางนอก้องอ่ะมึงป่ากันยัวหางเหี้ยจู้อ้อยเงียนอ้อยหอยอ้อยดัวไม่บัวมิ่งจุตายวุฒิเจ้าหางเปาโลบัวโคลิโตจิวปังอ่ะแต่เนี่ยโคลิโตโซจะฟาร์มจางแต่ฟาร์มมันก็มป่าเยี่ยเจ้าเหฮาวาหังไหนอจุดังลงกุ๊กไกวเนี่ยสีดัวไม่บัวอย่าหังวะนอให้จุดัวไม่บัวเนี่ยเหี้ยวเจียวเพี้ยนเมียไม่ชิงเจงไม่เจ็บจั่วการกิดดูมาอยู่จุดัวเจียยังบัวพูดแปลงจะหัวยูโนจ้าจุดโตเมียน่ะหนูตาจู้จ้าโตทิวหวานเมียน่ะไม่ดัวตรงหนูบัวเจียยังว่าก็หนูบัวตรงบัวเมาจีจะหัวตรงบัวเชื่อมจีจะหัวน่ะหนูตายล้อนู้ต้ล้อเท้านู้ว่าจุนะบุ้ปังเท้าบุ้เชื่อมเจียวบุ้เซจะยืนอยู่งะเหลือตรงน้ำช้างอ่ะเหลือล้อน้ำช้างเปียดจะเจ๋งไหนนู้ห้างนอหนู้เจ๋งห้างนอเปียตายอ่ะวุ้นจะหัวนอเจียก้อนไหนลงหรอหนู้ก้องเจ้ามึงบ่านู้ดัวยี่เจ้ากี่สว่าก็หนู้บุ้ล้อช้างตั้งงานล้อช้างตั้งหอยบัวล้อช้างดัวบัวย่างตัวช้างยี่เจ้าตัวมีดอตเต็งเหยื่อยี่เจ้าห้างไหนเปาโลนี่ก็เหี่ยวบัวอาจจะไฟฟิล์มเนี่ยฮัลโหลมาให้ยุ่งบิวถ้าก็เจียนตัววะไฟจ้าตัววะเนี่ยเมียนอ๋อกิ่งโซน่ะเป็นบุยก้อนโดเมียบัวจะฮิตตุทิ้งหูเยาวะหรือบุษฮิตตุเจียนไฟจ้าอ๋อมันบอกมาช้ำอยู่เนี่ยบิวอ๋อก็ถ้าก็จ้าตัววะเนี่ยเมียนไฟเจียนตัววะเนี่ยเมียนกิ่งโซเนี่ยวะปุ่นซิงก็จ้าไฟเจียนตัววะเนี่ยเมียนใช่ยังกิ่งโซเนี่ยวะโซบุ้มฮิตตุทิ้งหูเยาวะนะเมียนก้อนยุ่งบัวมันฮิตตัวแต่ห้างอยู่เจ้าเมียนก็บัวจะห้ามเมียนหายอ๋อเดี๋ยวเราปวดจ้าตัววะเมียนนั่นเราปวดเจ้าสิห้ามก็มปากิโซนก็ห้ามเมียนตัวเฮวายสิบัวหายแต่ไหนอ๋อห้ามเมียนแต่เฮวายสิบัวมากันบัวเฮวายสิใช่ไหมตอนเมียนบัวก็รู้โจสิแต่เฮก็วายสิใช่ไหมไม่โจวายสิหนูมันก้องทับบัวไม่ใช่กิโซนก็สก็บัวห้ามเมียนอ๋อสิงจูโซนก็สก็บัวห้ามเมียนบัวจะจองอ้อยสิถ้าเราบัวจองวายสิใช่ไหมอ๋อเมียนโจวายสิบัวจะจองเมียนอ๋อบัวจองโจวายสิใช่ไหมบัวจะที่รู้ในที่จริงจริงบัวจะซิมก็วายสิใช่ไหมโอ้เมียจะว่าบ่บัวแต่จะดังเกินเก่าบัวมันจะให้เราจะจะอย่างบัวห้ามตัวเมียบัวปล่อยท่านนั้นต่อยติวท่านที่รู้เจ้าเนี่ยว่าเดี๋ยวเราก็ถ้าห้ามไม่เจ้าหั่งบ่มันก็ถ้าก็ที่รู้ชิงเจงอ๋อบัวห้ามเนาะบัวจะชิงเจงไอ้เจ้าน่ะเมียบัวไม่จะชิงเจงนะเวจะบัวห้ามไหมเวน่าเจียนเนี่ยบัวมังท้อเจ้าจะเจียนตัวว่าเมียน่ะมาเจียนอยู่ฝีหางอ๋อตีเอ็ดอ๋อเจียนเจ้าเจ้าเนี่ยที่รู้ว่าเมียน่ะรู้เจ้าเปียเห็บไอ้เจ้าจ้าตัววาดูเจ้าจ้างไอ้เจ้าสองหันยูตุ้ยหล่อมาโจหันเราเสียนฮะตุ้ยหล่อกล้องลิ้นเตว่าตุ้ยเจียวเมียบ่หายเหรอกล้องลิ้นเตว่าตุ้ยเจียวเลยไม่ยังแม่งเอาโจหันเราโจตุ้ยเนี่ยหรือว่าห้างนกกล้องอ๋อเหลียวจุดหอยนะห้างหันอ๋อไม่เสียทุ่งกล้องลิ้นเตว่าแต่เจียวเมียเดี๋ยวไม่จ้างไม่แม่งห้างเราจ้างกับป่ามกุ้นอ๋อไหนมันเจห้างนอไม่ปากเก่าเจียนเจียนะไม่เจห้างนอเจียนเจียปุ้บบัวหมางท่านะหมางกาบุญยังแม่งห้างเราจ้างแต่ต่อยติวที่ลูกกิโซนก็ส่งบัวห้ามที่ลูกบัวเอเจนในหลิงเจ้ามันจะก็กล้องลิ้นเตว่าฮะตุ่ยเจียวเมียมาช้ำหรือว่าท่านอ๋อจีด่ามาตอนเมียกล้องลิ้นเตว่าอีเจียวโลเนี่ยแมงจะตัดต้อยเต็กที่นู้นว่ามันปากก็โอ้หน่ายตายเสียทุ่งเงี้ยยิสูนี่ก็เหี่ยวจะเจียวอ่ะเจียวอ่ะมันจะตัดต่อตุ่ยเจียวคุ้งตัวเอเจนเจียวเนี่ยเอโจเตตุ่ยเจียวหังส่วนนั้นเจียนเนี่ยปุ้บบังเท้ามันจะก็กล้องลิ้นเตว่าหังเวจุดจีด่างเวจุดด้วยช้ำเนี่ยบุก็โอ้กล้องลิ้นเตว่าบุญยังแมงตั้งเย็นอ๋อก็เสียนทุ่งเนาะบุเสียนจุ้งเอกิโซนี่ก็บุบัวตุ้งด้วยกันคงเสียนทำไมไอ้จะโจเสียนมาล่ำลงแต่ห้ามบัวปุ๊บแปลกเนาะยี่หิตก็มือหน้ามาเจี๊ยตอนหยั่นจำห้างเดียวสก็มือก็เจี๊ยก็ปุ่นจำห้างเดียวแต่บุญหยั่นเนาะหยั่นแต่เทงที่บุญจำไอ้เนี่ยชอบบุญหยั่นบุญจำแกห้างอ่ะ
so chen ye bu e che chen ye wa nyen dia o na sa teng tu bu nza na bu tu dia la ton che bu ye piao na tan teng tu bu na na hang no ye ki so la bu ma an che piao bu to bu e na teng tu nyung bu ba bu to bu e che tu wa zo teng tu bu na hang no jiao da jiao jian ye le mian na hiao nu bie he bie jiao e che tu wa zo jiang wei tu zo qing zhe ge jiao jiao bie he ni jiao fa jiao bie jiang ge jiao yi zha bu po la wa xian la han la xian tu jiao la xian yue xian lou tu mian nze hang no yesu ge kong mai du ti jiao mi ta ti tong chuo li xian ka yesu ma ma ge ti jiao mi ta ti tong xian na e che tu wa zo mo ye na ju bang mian bo ta tu hai ni o mum ha ka ko mum hai ta ko bu sia thu mien bu e je thu wa zo bu tu jiao wei ti hung ye en bu tu jiao mze ka wei bu pie tu bu zon tu ba tu jiao ye mien a zo e je thu wa zo na bu ma ka ki so ze mo se na jiao fai o fai bu mien jiao tham bu ko to pun bu on muang ye ko tong bu on muang ye sia kong te wa li zo yo se pin bu zo a ba tu jiao wa wei zo mu ko lin te wa yi tu bu niao chi mien bu ma insurance chi o bu mze ka yi ma tu insurance na yi niao chi ha na ko niao lom kun zong ha ba mze o mkun bu ma insuan fa ma bo zu niao long ye dang bu ma bo zu zu mai mai ta bo zu niao long ye wo zu mo puang zu si bu e zhe jian ye ling e zhe jian ye le gong ye bu niao chi ye jiao na cham yo jian dou tu wu wa na gong bu bu gao ma du ti jiao mi ta tin tong dou jiao ye wa ye mian gao ma ji ti jiao mi ta tin tong dou jian ye wa ye mian lo chuo liu xian kao ti hung ma ge ti jiao dou jiao ye wa gao a xian ye ta xian long tu mi o ma ji ti jiao xian han lo goi xian tu mie han lo zo ba xian ta zo jie mie ni jiao xian ta han lo hua jiao zo tu nie ni zhe ge xian ta lo jie ni yong jie zeng ben zu bei xiang zai ta nie zo mu ga zu zha mang de ye mu zha mang na mu zu mang ge ki so yi wa ki han lo gong le zu ni mie han no na jie jie pun bu ma tao ni ta lao zun jian zao jia na bu ba gan yong nie zun jian jie mie nu ge bu mo lan bian ben zui mie zui mie qian zu jiao yesu ki tu yesu ta yan zu zhang jia wei bu nie bu zu long zui nie long hiao xian se tu jiao mà cha mẹ nó có thà có chú ý cháu nó cũng có thà chú ý cháu mẹ soi bình miên mọ chú ý mọ lìn nếu mà tới đây có nản lòng nhé nãy chết đi bố bố hãy tao chun có ba miên mà chú ý với tao bên cha như tàu hòa miên lô ma sô tình nhị trang như tàu hòa miên nhà con phi hăng nhé khủng xuyên thiên hùng ha đủ thì cháu mẹ thật thiên tòng cho lý miên có ô xuyên thiên tiêu lòng nhé với tao là cha nhé so chết nhé bố bố mạng thân này Yêu con mà cha tàu hòa miên hiểu bố chú bùng chết hai con nó mà miệng con à, chúng ta có tổ thiếu hòa bên cha hăng, chúng bảo phổ thông như hòa cha, bố mai chỉ tao miệng con gì hoài con chỉ nhủ bố bố, bố nhớ tỏi con bố bố, cho con tỏi con bố bố, bố bật khảo xuất TV con bố bố, mai chỉ tao thiếu đúng như hòa con tầm mình con bạn đúng chuột con, cái nhẹ miệng con tấm chiến cha bố chuột, muốn ta có chuột bố giờ tỏ cho mình con thảo buồn thì tao miệng, hai con nó chiến hòa bố nhân nhân thính lọ, cha hòa bố nhân thính nhà mấy hi, chiến như hòa con cha như cháu là muốn cáo chiến là miệng oi muốn bố mạng ờ chốt TV ta khảo như cháu con thờ như cháu nếu khảo con lồng như phải bố như muốn mà miền châu lồng xỉ mà không có thờ hoài như xỉ bố chú có thờ hoài xỉ là bốn bố hay hiếu cầu lồng tế bốn đồng này hoài bố chú xế mạng ờ chú cha mạng ờ chú bố mạng cao ờ nhưng ta miền giáo như kì sâu là tối như tối vậy nãy nãy bố như chú băng nè bố mà y tiểu cháu tự nhiên ờ bố chú như nãy nãy bố át chế bền audio bố chú như cháu bố át chế bền video nà bố cho bên chơi như vậy hiểu transparent, ở cho bên gang như chịu băng, bố mọi phun miệng chai thì có ô mua xiên hay nhung mua giáo này hay nhung, ở phun mua duẩn mình mua cái cha mà cái, ý hỏi đi con tận này hay nhung, liệu mà cái đi con tận này tối kinh sâu phấn tối, mua cho duẩn mình là hăng nó cha tháo, mình chơi có con mà tao miệng giáo kinh sâu rồi, ô cào mình này nó con ha, ở mua duẩn mình mà cái thi đúng như vậy kinh hăng nó con như phải, kinh sâu này hăng nó có, bố cho mà cái kinh sâu, Johann này hăng nó có, tự nhiên Johann sâu tập phế trang, tự nhiên yểm thật tập phế yểm, mua cún hay tao chun là bà. Phin phải sang miền chuẩn bà kỳ sơn hay là có y ham như có yêu à miền có nên bùa mai sinh linh bà mày bùa mất tù là quái xiên mà tại miền có ô y bùa mai những sinh linh là hên hại y mùi lãng nó bùa bọt à mà tại miền mai sinh linh là châu chiên những chia ấy chạy nhu là cha như miền nè cha như tàu hòa miền này luôn lâu nó bảo chú lo những xiang ta châu lâu chú lo những xiang ta châu lì xa hãy bùn miền ta hại ta xiang cái cháu bà thiên hùng hoàn là cao mình có nhìn con na Johann có thảo có hải miên con nó chun khúc phiền con nó mai sinh linh như miên ở bùa chủ cha mà nhìn con y ham như cò yêu à miên con nên bùa mai sinh linh bà mày bùa mất tung là quái xiên bùa miên nó chỉ có là quái xiên ham mà tên là xiên có hải miên có sinh linh nọ bùa mảng bùi tập buông bùi mông nọ mà tên miên nó có nó mai sinh linh tại chỗ chú chúng ở hăng nọ là nó có mai sinh linh nọ miên chỉ chín như miên như chỉ nó lùng đĩa tại thảo ở cho muốn mi tôi nó muốn nhớ chỉ chia phá cho mày bông bùa bọn á
มียซ้ำก็ตาเถากิโซบุญตุโตะดูการเห็นตุโตะกิโซะบุตรจิบสิงลิงแต่ชาวบุกองว่าป่วยจะได้ยุ่งฮัจูเราตัวเมียเมียเดียดจีนับตุปงตายอ๋ออีกข้างมาอยู่เสียงอีกข้างมาอยู่เสียงตายไอ้จันอีจันนั้นตายให้ไอ้จันเราซ้อชาเยี่ยมกันเรียกควดชนเอาหนูว่าเมียตายหรือไม่หันมาเราไปซ้อหนูไปชาเอามีจางกันที่ดาวนะตู้หนูไปชาหนูห้องนัดโซ่อีก้อยเลยเนาะวัยจุเมียนช้ำจะก้อนวัยยาวจุบัวจะมากกี่โซนนะก้องสก้อนหนูก็มาสิงลิงป่าไม่บัวไม่ตุงละก้อยเสียนอ้อยจุเซ่มังกานินบัวมาเยี่ยเสียมทิ้นหงตายเจ๋ฟันไม่เจ๋วัยจุไม่จ้าตัวเมียนช้ำหายชดมีเยี่ยวลุงเดียนายหายปูนไม่บัวเจี๊ยตุทิ้นหงเยี่ยสิงลิงหายเต้าเหยี่ยมเยซูกิตูตายเป็นเต้าป่าเมียนบัวเต้ามาเยี่ยมทิ้นหงตายเยี่ยสิงลิงป่าหายเต้าไม่เหยี่ยมเยซูบัวเต้าไม่มาเยี่ยมทิ้นหงตายเยี่ยสิงลิงนินไม่มาอ่ะนินมาเงี้ยเซตงเยี่ยมกิตูเยวินวางตายเยี่ยมเมียนไม่บัวหายกองวัวตาวินวางอ้อยตายนินจุ้งตายนินจุ้งตายเยี่ยมเจียนปามเกนะฟุจวยอ่ะไม่บัวอ้อยโจทินหุ่งไม่บัวโจทินหุ่งเงี้ยเมียนอย่าหิ้งเจียวเตจุนจ้าเลยเงี้ยเมียนเมียวัยจูไม่บัววัยจูเยี่ยมไม่บัวเงี้ยเหี้ยววัวตาเซก้าเห็นเจียมปามเกนวัวตาเยซูบูบัวไอจูบุงเจนถ้าจ้าเนี่ยตัวเมียนจันจันอ๋อนี่ก็ถ้าเยี่ยมบุเหี้ยวตาสิงลิงอ๋อจูบบุหิงจีจ้าเนี่ยเมียยี่กองแต่ละช่องบุหมางถ้าบุหมางถ้าเราบุหายอ๋อเยี่ยมบุตะปูเยี่ยมบุหลางบุหายไปจริงจ้าจ้าถ้าแต่ละบุผิดถ้าตรงบุเมาจีเนี่ยเจโหตัวจ้าเมียนแต่รอถ้าบัวเดี๋ยวบุกินจีเหี้ยวบุไม่ตุที่หนูหวานอ๋อบุไม่ตุเจียนเลยนะจ้าเนี่ยบุไม่ตุเวน่าเจียนเนี่ยบัวบัวเสียทุเมียจู่โหดกิ่งโซ่อ่ะโซ่กิ่งโซ่จะว่าแม่งยี่ก็ทับบัวบัวนะบัวโหดที่กิ่งโซ่นะถ้ายุ่งโจตันอ่ะต่อยติวที่บัวว่าบัวหิวตุเมียบัวหายเมียก้องตันต่อยติวปะเมียโจยเจ้าปะเมียเจียงยี่แม่งต่อยติวบัวหิวตุเมียเดี๋ยวบัวหายจ้ามังย่อเวน่าเจียนเนี่ยช้ำเนี่ยบัวปวดอ่ะโตที่บัวว่าจ้าเตนุ่มปะปุ้มไม่หวังทันบัวจุนยี่เจ้าบัวจ้าทำการบัวเจ้าเจ้าบัวหน้าเจียงยี่เจ้าเจียนเนี่ยปุ้นบัวหมังทนายให้ก็เหรอยังบุได้ตะปูงบุมาเจียฟิงเมียนหนูตายเท้าบุได้ล้างหนูตายเท้าตายน้ำจิ้วปางอ๋อตายเท้าห้างนอจวนเด็กเจ้าหนูบุปผาหนูก้องเงี้ยหนูจอยเจียอยู่ต่อยเด็กที่หนูว่ามันบ้านหนูมันโตกี่โซอ่ะนอมันตัวโตอ่ะเดี๋ยวเราบุ้มจุดเจ้าเท้าก็ตองที่หนูว่าบุ้มจุดสิงลิงโจกงตื้อเมียหนูบุ้มต่อก้องหนูมาเก่ามาสิงลิงบุ้มต่อก้องหนูเก่ามาสิงลิงบุ้มต่อจอยอยู่เซียงต่อจอยอยู่เซียงให้ก้องบุ้มบัวหน่อยที่ซ้ำเจ๋งวะโจแซคู่ยุงโจโตตาเปียชอบผู้หมางยูทูบผู้ป่อนเนี่ยโจโตตาเมียนเปียไม่พิวนเมียนพิวนเมียนนั่นเราแปลงน้องอะด้วยว่าตาจะแค่หวังเนาะเยาว์จะแค่ตะปุงหมายจะยืนอยู่ใต้เท้าอ๋อป้วงจะยิ้มว่าหัวนี่ก็เนียนเนียนตัดตอนเนาะมันลงอ่อนจริงมาแคนเซอร์ให้ตายยายแจ็คก็ปุ่นยาหันยี่หันยี่ฮังเหี่ยวนี่ใต้หน้าจอนู้นตาถามว่าตองเยี่ยมป่วยเจ๊ชะแมงน้ำล้านตัวหมายแล้วโหตองว่าหมายว่าเฟอร์นิเจอร์น้ำตองยิ้มว่าบงว่านี่ตาเจ็บหวังปุ่นผู้ป่วยนายเดี๋ยวจ่อเจ้ามึงเล่าอย่าอีหาเหยียนแต่ห้างด็อกเตอร์ก็น่าตายเมียมึงผ่านเมียนอ้อยเสียนว่าจนว่ามาแปลงแต่ว่าเสียนแต่กันนะเจ้าหนุ่มเสียนที่หนุ่มไอ้ชามึงผ่านเสียนเมียนให้เถงนะบัวเจียนเนี่ยบัวบัวหมางถนัดแต่ยังบัวหมางถ้าอีหยุ่นเดียงอ๋ออีหยุ่นจุนเมียนเจียนไฟจ้าเลี้ยวบัวอยากจะเชียมจุนหมางลงย้อนอยู่เมียนนั่นแต่ก็บัวหมางห้ามแต่ก็เมียนโจตองเจ้ามาแต่จุนป้ามันก็จะหิ้วก้องทำเมียนหนูจุนจ้าเจ้าหนูจะยังว่าบุ้มให้โจตะกินเกวนเก๋าตัวเมียนโจจ้าเนี่ยเจ้าบุ้มจะก็หน่ะเมียนโจจ้าเจ้าหนูมึงให้เกวนเก๋าบุ้มให้ตุ๊จุเนี่ยบุ้มโจหน่ะเป็นตองทิ้นหุ่งเนี่ยกิโซนี่ก้องบัวจะบุ้งเจียนหน่ะไปจนยุตัวบุ้มหิวเนี่ยน่ะเยซูก้องเนี่ยว่าน่ะอ๋อจะบุ้งเจียนไม่เลยก็บุ้มเสียนทุ่งเมียนน่ะบัวอาจจะกินเจียนเหี้ยวอาจจะสามมังอาจจะบุ้งเจียนอาจจะโหเจียนเลยหรือแต่ที่ตัวอยู่จ้าเนี่ยเลยเมียนมาเตนุ้มโหถ้าทิ้งว่าน่ะจ้าหนูมีตุ๊หันตากล้องแต่หายาวเนี่ยหันตากล้องอยู่เสียงใหญ่ๆเนี่ยบัวเมียน่ะดงหาย global ดงหายหุ่งเหตุจุดด้วยบัวหมางถ้าเจียจุดเนาะบัวหายเจียจุดเมียนสิงแต่หุ่งเหก็พี่ตอนนั้นเจน้ำป่าหยิบกวนเมียนจุดด้วยไว้จุดบุ้มจ้าถ้าเจียนเนี่ยเจ้าอยู่เจให้ก็บัวบัวเนาะมาช้ำเนี่ยยันหน้าบัวหมางถ้าบุ้ยแม่บุ้ยล้างบุ้ยตะพุงไหนมาแต่ก้องเจียนเนี่ยบัวหมวงมาแต่ก้องเจียนเตะจ้าเตะบุ้ยไม่หิวตู้มาแต่ก้องจ้าก็บุ้ยหมวงเช่นเห็นตาก็หมวงห้าบุ้ยจุดเช่นโซเจียนยังบุญแม่บัวจะไฟฟิมเนาะแต่ยังบัวหมางถ้าอีอยู่เดียงจุนเจียนเลยจุนจ้าเลยแต่เนี่ยอยู่บัวหมางถ้าอีอยู่เปียวนั่นแต่อีอยู่เมียนยาวเนี่ยนะมาอีอยู่ชดตาอ๋ออีอยู่เปียวลงเนี่ยเปียวไฟเป็นหวานเนี่ยเปียวอ๋อลงไฟมันเป็นเนี่ยเปียวนี่ก็อีอยู่เดียงเจียงอีอยู่เปียวยิสุกองอ๋อไม่บัวสามหมางเนี่ยบัวโจเนี่ยสี่บุญเมียนจะหวานนะก้องอ๋อมบ่าน่าเจียนจะหวานก็โดเทวันจุดสามหมางเนี่ยสี่นะจุดป้าบัวหมางหิว
จุนจ้าเลยเมียน่ะรู้ตัดถารู้ก้องหวานตัดลงก่อนถ้าก้องเสียนทุ่งเมียนี่หวานเนาะรู้โจยเจ้าน่ะปวดลงอย่างบุ้มังรู้โจยสีน่ะบุ้มจะบุ้มปวดห้อยบุ้มังหิวแต่ห้างบุ้มังถานเนาะบุ้มังเดียงแล้วบุ้มปวดเดียงน้อมเดียงว่าเดียงเปียงเดียงน้อมเจียมแมงเนี่ยบุ้มก้องติดเดียงมันลงหายอ่อติวเปียวเดียงเลยลงก็เดียงน้อมเจียมแมงเนี่ยเดียงว่าปวดลงก็นี่ก้อนปวดลงก็ปวดในแกล้งจุยก็บุ้มห้างเราสามยี่ไฟอ่อนี่เจเดียงเปียวนะบัวหมากกันนี่เปียวฮันเราชดตายบุษตะก้องติวเดียงลงซอกเปียวชดตายมันลงเลยบุก้อนนั้นเจนะเดียงเป็นติวเปียวนั้นเป็นบัวมเจหมากถ้าเดียงนอมเดียงกว่าเดียงจุงเดียงนี่คู่ไฟกันนี่คู่หรือก้อนไหนเป็นลงไอเดียงบัวหมากเท้าเก่งปวดห้าฮันอฟีหังเย่นะเจียนเย่มจะก้อนเท้าก็บัวหมากเท้าจ้าเย่ไฟเจียนเย่นะบัวหมากถ้าหนูเปียวนั่นจะก้อนหมากถ้าหนูโจยสี่ห้างบัวนี่ก็กิโซนี่ก็บัวสามหมางในบัวโจยสี่บัวเมียหวานนะก็ปาร์ตี้พ่อไม่ก็ไม่เตะเมื่อบัวเจอหิวตู้ในบัวเดียงยิ้มมาเจียงองุ่นเปียวมุลงยิ้มมาเจียงงงหยอเปียวมาอะไรก็ nature เจ้าจะว่าก็ยุ่งยุ่งชดตาเอเจนเอาไม่จวงกับแม่แต่ชดกับแม่ไม่จวงยุ่งมาอ้อยเปียวชดมาอ้อยเปียวไม่จวงกระจายเปียวชดกระจายเปียวนี่ก็อะไรนะฮะน้องเนี่ยยุ่งยุ่งนะเอเจนทัวร์ที่หูใจแต่ยังชดเนี่ยฟิฮังหยอซ่องไม่จุนจ้าแต่มาไหวสีชดตายเมื่อจุดเจียนแต่มาลงสีชดตายสก้องเมื่อเอจะทิ้งไว้ว่ามันก็ไม่แหม่งมาลงสีชดตายไฟปะซ้อมเมื่อเอจะทิ้งไว้ว่ามันก็ไม่แหม่งมาลงสีชดตายไฟเดียงนั่นนี่ก็ถ้าก็ซ้อมบุ้มบางจะหิวตัวเดียงนะให้ก็เนาะบุ้มบางกันว่าจะแหม่งบุ้มบางกันว่าเจ้าเจ้าบุ้มจะหิวตัวทิ้งไว้ว่าเนี่ยหันอยู่เจ้ายามเนี่ยจะทิ้งเจงเนาะก็จะอ้อยสีก็จมรัวหองสีบุ้มก็จะการลงทิ้งหุ่งนะฮะนะจ๊อนะจ๊อต่อยติดทาที่หูไม่ว่าจริงเนี่ยเจียนเนี่ยฮะเนี่ยบัวเจียงเนี่ยเสียทุ่งเมียนฮะเนาะเมาละเมียนเจียงเอจะที่หูไม่ว่าเดียงหลงเจียงหลงเนี่ยเปียวเดียงหลงเจียงเป็นเนี่ยเปียวเดียงหลงมาให้เจียงเป็นเนี่ยเปียวเดียงเป็นมาให้เจียงหลงเนี่ยเปียวนั่นนะฮะเนาะเนี่ยบัวให้ด้วยสามป้าเนี่ยเนี่ยบัวโจจ้าเนี่ยเจ้าเนี่ยมาด้วยสามป้าเนี่ยมาบัวมาให้ด้วยอย่างเดียวนั่นฮะเนาะสก็ไม่เก่งตัวเสียงยุงจิตันมาให้ด้วยมาโกมมาเอาเนี่ยให้ด้วยมั่งต่อเนี่ยวันนั้นบัวปล่อยมาจิตันก็ยิ่งเสียทุ่งก็หรอเสียนตาด้วยอีชามเลยฮะด้วยตัวเนี่ยเวจุนุวิจัยนุวิชาหนุปัญเจเนี่ยโจตัวอีชามเนี่ยเตี้ยเจ้าเหยียดอีจีห้อยเหยียดอีจีหาเหยียดอีจีนี่เราปวดจางไฟเหยียดเฮียงไฟอ๋อให้โจเนี่ยหนุกันยิชาให้ฮันโจอ๋อมันป่ามีหุ่นโตเนี่ยมันให้โจเวจุนุมันปังเขาถิ่นหุ่งเหลือใจเราเจ้าจานบุจบปวดหนุวิเปียวชดตะเก่งฟิฮังอ่ะชดตะปวดแต่นต่อยติวถิ่นหุ่งยี่หว่าฮังหนอหนุก้องหนุเสียนยี่หนอหนุก้องเตว่าอยู่เจ้ฮังหนอเมียนต่อหนุเสียนทุ่งการจีก้องเตว่าไอ้ยี่เสียนที่หงาไม่เสียนเนี่ยเสียนเนี่ยก้องแต่ว่าเนาะเหลือในประการจะก้องเนาะเหลือมันก็โอ้กับห้างนอเจเนาะนั่นแต่ห้างเดียงบุ้มหมางกันเหี้ยเนาะบุ้มหมางบุ้งหิ้วตุ่ปันติวเดียงลงเงี้ยปันว่าเฮ้ก็โจจีอยู่ไปเฮ้เนี่ยมันป่าเหลือตั้งบุ้มหมางก็รู้เจียงยี่เปียวห้าเนาะเหยียดเฮียงอ๋ออีเฮียงอ๋อปัวเฮียงเปียเฮียงมันก็รู้เจียงยี่เปียวยี่ก็เหยียดเฮียงมาแต่เมียนโคเสียนทุ่งแต่เจียงเปียวลงอ๋อบุ้งก็แต่ป้ารู้โคจวงเจนแก่ชดอ๋ออีเฮียงแต่ป้าโคจวงเปียเฮียงโคจวงอ๋อให้ก้อนเงินค่ากลางมาจุ่มเปียวนะฮะอยู่แบบหิวปวดเจียนหมายก่อนหมายแต่ฮะป้าเปียโดมยำเจกับใจยำเจจวงจะมากิมเนี่ยยี่จวงต้องเจ็บหางอยู่เปียวมั่วชดอ๋อก้อยกวางเนาะอย่าเสียมตัวก้อยที่ด่างหมายใต้เลยฟูวมต้องเจี๊ยเจ็บหางอ่ะเนี่ยอันที่ว่าปวดจุ่ยเนี่ยจะแบงเนี่ยยันหยุ่มชดเหลี่ยมเมียนตาตาเยี่ยมก้อนถังยี่เปียวอ่ะมันมาจุ่มเนาะเปียวชดแต่ก้อยจวงจู่อ๋อเหลี่ยจวงจู่วัวเขาจะชดเหลี่ยตาตาอ๋อเยี่ยมกินหยีเจ้าเมียนปวดยันจุ่มนะเก่งชดตาเก่งลงกำฟงอ่ะชดตาเก่งปลาเปียวกิดกอจากเดียงเน่าจริงเดี๋ยวยีกัดนี่ต้องกัดกว่างเอาเลยชดเน่าวายจะมีอะไรจันซาเนี่ยมันไปจันไอ้ชดตายอ๋อนอนชดตายถ้าตัดถาวรก็มากายืนจุงไปเจ้าเปียวนะก็จ้องตัดในลงอ๋อวุ้จุงยังข้ากลางเดี๋ยวใส่จุงคอยแกงปนุ่มหมางเท้าวุ้จุงไหนก็ยุ่งเปียวมันเจาะก้อยกว่างจุงสี่ปั้วอย่างให้ปั้วยังไม่จะปุงยีก้อนเนี่ยเอเลยนะฮังนออีหยุ่งเดียงนะเจียงอีหยุ่งเปียวบัวน่ะชอบบัวมาถิ่นหุงเนี่ยสิงลิงเจ้ากงยังไม่ยังแมงเย็นไม่ยังแมงปุ้นบัวอ๋อน่ะอ่ะต้องปุ้นบัวเป็นตัวลงยี่เดียงสมบัติสิงลิงเจ้ากงยังไม่เหี้ยวน่ะบัวมาเป็นลงยี่เดียงเจียงเปียวอ๋อสิงลิงยี่เปียวน่ะส่วนเหี้ยวยี่เจ้าเหี้ยวดาวเจ้ามาเหี้ยวคอเลียนมาเหี้ยวดาวมาเจ็บจ้วงยี่เหี้ยวมันแต่น้ำใจสิงลิงเจ้าน่ะบัวมาเจียงยี่เปียวอ๋อของสิงลิงกันเจ้าหังเจียงยี่เปียวน่ะปุ้นชิงก็บุญยังลิงวนยี่เจ้าโฮเนี่ยบุก็เสียทุ่งตานะบุเป็นกวาเนี่ยหังเหลี่ยมเย็นจิ๋วตะอุ้ยบัวเหลี่ยมเจ้าโตแล้วบุกันเหยียนอ๋อบุกันเหยียนเจียนอยู่งาบุกันโฮเยี่ยมทิ้นหูบุโหเท่าทิ้นหูไม่ว่านั่นน่ะนี่ก็เท่าเปียวน่ะเป็นเท่าบุญเย่ว่าหั่งคาแรคเตอร์อ๋อบุญเย่จวดเซ็ตบุญเย่แมงนั่นตามเย่เสียนทุ่งใต้น่ะนี่ฮันโฮเยี่ยมทิ้นหูเจียนเย่บุหมากเท่าอีหนูเปียวนั่นอ๋อ
ฮาอีก็เนาะบัวหม่างเดียงกอนบัวอย่างหม่างเดียงเดียงดบบัวหม่างเดียงเปียงหม่างเดียงเมียหม่างเดียงเอาบอกก็จุงน่ะแมงก็บัวหม่างถนัดเป็นมันจะเปียวเดียงแง่บิ้วเป็นลงไอ้สี่มันบ่บัวหม่างถ้าเปียวบัวจุงหนุ่มเดียงเปียวนั่นจะเป็นเดียงแต่ก็หน่ะบัวเหี่ยวเดียงเปียวสไตล์ออกมาเปียวเสียทุ่งเมียนะฮั่งเนาะบัวมันจะหม่างถ้าก็บัวจะหม่างถ้าว่าถ้าเจียงเนาะมันจะแมงนั่นก็โจสีฮะโจสีแต่ว่าบุปผาหลงปากมันกันว่าหน้าเจียงหนูแมงหนูเสียนไฟตรงมาฮะตาปวดหนูจะเจียงโหหนูบัวหน้าเจียงยำยี่ทิวเงินจำเฮียนนั่นจะก็เมียนหม่างเจ้าบัวหนูบัวหน้าโจอ่ะเมียนหม่างบัวหน้าโจนั่นจะอ่ะเมียนหม่างบัวเปี้ยวแต่ชดเนี่ยน่ะเจียนเนี่ยบัวเปี้ยวเลยชดมันกุนห้าเนาะป่ะบุญยำแมงนะฮั่งเนาะที่หนูหม่างตรงมาตาปวดเนี่ยจะโหนะบุญยำแมงให้หน้าเจียงน่ะเจียนเนี่ยสกงเปี้ยวอ่ะไม่เปี้ยวเดียงไม่เปี้ยวชดแต่เนาะเป็นท้องล่างยี่เดียงฮะมาช้ำยังไปท้องล่างอีเดียงอ๋อน่าไปท้องล่างเดียงท้องหยุดอีเดียงฮะหม่างหนูบุเจียงเปี้ยวบุหิวตัวบุสามหม่างกันหนูบุโจยสี่หนูว่าน่าเจียงเดี๋ยวบุปวดชิงโจยสี่ให้ก้อนอ๋อโจยสี่แต่ว่าบุหม่างหิวอ๋อบ่หม่างกันหนูว่าน่าเจียงเดี๋ยวบุหิวตัวกิ่งโซยังว่าบุหม่างกันหนูว่าน่าจ้าวทัดทิ้งว่าหม่างเจียงแมงหม่างกันกิ่งโซอ๋อเดี๋ยวบุหิวตัวกิ่งโซนี่ก็สกองบุ้มเอทินหงอ๋ออาจจะบุเจียงเอทินหงน่าหนังน้อยชอบบุยกันอยู่เหี้ยวบุ้มบวดทินหงน่ะบุ้มมาเจียงเอทินหงยังว่ายังกันเนี่ยน่าหังน้อเวลาออกมาอีหนูชดตายสก็ไม่เป็นอยู่เดียงอ่ะไม่เป็นอยู่เดียงเจียนตะวามียนจ้าตะวามียนเจียงเปียวเนี่ยเดียงเจียงเปียวเดียงนั่นอาจจะหันจะโจมแต่อีหนูเดียงนั้นโจฟังอ่ะเหลี่ยมแต่อีหนูเดียงชดตายอ่ะมันจุงตู้เจียงมาจุงจุกก้อยกว้างอีหนูเดียงอีหนูเปียวยิสุก็หายติวเดียงเจียงเปียวไม่เป็นจุงอ้อยจุกก้อยปวดเต่ามาเจียงเปียวเนี่ยเดียงอาจจะก้อยปวดเต่าเนาะยาลักกิโซน่าปวดโตน่ะเป็นเตียงหัวอ๋อเป็นเตียงหัวเจ้าเยอะเตียงหัวเนี่ยจุดดอดเตียงหัวเนี่ยจุดดอดเตียงหัวเตียงหัวเนี่ยโตไฟตรงเย็นลิ้มตายเนี่ยโตตรงจ้าตัวเนี่ยเมียนจุดจอยจีเนี่ยโตคอยเยี่ยมวัวนี่เย็นลิ้วเจียงห้อยเจียงมวนจุดเจ๋ทำบานก็มันต่อยเหล่าย่างโซ่หนีเจ็บจางเจ็บตะเจียบเยี่ยมอ๋อเหล่าย่างโซ่หนีเจ็บจางตะเจียบเยี่ยมก็ตัวโตจ้าว่าเนี่ยเมียนตัวเจียงเปียวเมียนอ๋อจุดก้อยกว่างยิสุก็ให้ติวเดียงเจียงจี้ยี่จุดเจียงเปียวกิดให้ติวเดียงเจียงยี่จุดเจียงเปียวกิดโยฮันโซจุดจางอ๋อเจียงเปียวกิดเนี่ยเดียงจุดพิษกว่างแต่มีปัวเต๋อนี่ก็ทหังเนาะหมวงเต๋อที่หูเนี่ยหวานเนี่ยเมียนอ๋อบัวจุดโลกิโซจุดเป็นเนี่ยชิชุนดอกเวน่าเนี่ยนะจุดปางน่ะกิโซเนี่ยเชียนชุกบัวฮัตเต้ามากิโซบัวจุดไม้แต่ไม้เชียนอ๋อแล้วจุดโหโต้ซอบัวฮัตเต้าให้โต้บัวจุดหมวงเมียนโต้สองบุ้มไม่หวังแต่เอาบัวจุ่มหมางกิโซเป็นฟังลินฟังนั่งบัวจุ่มเจียนเนี่ยบุ้มหิ้วตุ่มเจียนเนาะสองบุ้มหิ้วตุ่มเจียนนั่นแต่เอาบัวจุ่มหิ้วตุ่มเจียนบัวจุ่มหิ้วตุ่มเจียนนะจ้าเนี่ยกองตายบัวยำหิ้วตุ่มหิ้วตุ่มเจียนนะฮังเนาะบัวน้าบัวปวดเท้าเยี่ยเรากองเท้าเจียนอยู่สองบุ้มหิ้วตุ่มเจียนนะจ้าเนี่ยนะบัวหิ้วตุ่มบัวน้ากิโซเนี่ยนะกองอ๋อมานำจิ๋วปางเนาะนำจิ๋วปางนั่นเบียนมีเท้าจุนโตนำจิ๋วปางนั่นเหี่ยวเบโลอาเป็นฟาเบเรียนเนี่ยจิ๋วปางอ๋อเปาโลก็ทำหน้าจูปังเนี่ยนะก็นายเตยอยู่ถ่ายเมียนก้าวห้ามตุกอยวุ้ยเตยเทสโลนิกาเมียนเวจูนินบัวจอมเหี้ยวเนี่ยหมวงโตห้อยห้อยจ้ากิ่งโซ่หมางกาเปาโลเนี่ยว่าต่อยฟันไม่ต่อยเปาโลมีทำน้ำหลังจุนโตอ่อนี่ก็เตยเมียนไหนยิ่งจุนดูหมวงจ้ะฮะตัวเอเมมเหี้ยวมันป่ายิ่งมีทำน้ำเบโลอาจิเงี้ยเมียนดูบัวเก่งเก้าหลงเงี้ยเมียนเวจูฮานอ่ะดูบัวเก่งจอมเหี้ยวหมวงเมียนจุนโตดูบัวเก่งจวยจูหมวงหรือว่าจะให้ดูว่ามวงลิโตหรือว่าห้อยห้อยจนมีจ้ากิโซหรือว่าการคอยกิโซต่อมากกิโซเกฮันก้องยี่ไฟซอกกิโซก้องแต่ต่อยจะต้องมีจุดเย่หรือว่าต้องมีลงเยอะด้วยแมงหั่งนอมาเตนะดูว่าจุดเอเย็นป่าหรือว่ามีฮิวตุหรือว่าจุดมีตุก็จุดเย็นหรือจุดเอหรือจ้าเย็นหรือตัดมวงเท้าเต่าเท้าบัวเสียทูเมียนบัวจุดเป็นตรงน้ำจิ้วปางเป็นเบโลอาจิงเย็นเมียนอบัวจุดห้อยห้อยจอมเหี้ยวมวงโตเมียนจุดนะบัวจุดมวงเลี้ยห้อยห้อยจ้ากิ่งโซ่หมากาเปาโลจุนยี่โตนะต่อยฟันต่อยเวลาบุญจูปังเนาะปุ้นฉางบัวมึงตัวก้อยีก้องเลี้ยมือเสียนมือเอจะสมใจยิ้มอ้อยหั่งเนาะยี่อ้อยปุ้นบัวมือหายลีโตอีจ๋ายี่บุญจูปังฮะเต้าจุนนะป่ามีฐานน้ำตองจุนป่าเมียนจุนเนี่ยมือหมวงเช่นมือหมากน้ามืออัดเช่นต่อจนมีหมวงเมียนอัดเช่นชดที่อินเทอร์เน็ตไฟทีวีมือจดแต่หมวงหมากันมือจุนนะเอกิ่งโซ่ยี่ไฟสก้อนมือจุนนะจุเนี่ยนุ้มจุกับเสียถามเมียนอัดฟันจุนเจ้าทำเมียนหมวงเท้าหนูจ้วยให้ก็เมียนหมวงทานบัวเหลือเถงเจนหนูจ่าเถงเจนหนูจ่อมันบ่เจ้าเจนบ่ปุ่มเมียนหมวงบุหิตัวหนูเจ้าเจนเมียนหมังทานบัวโจยสี่ไฟออน่าอย่าเป็นอย่างนี้ accountability จุนทายน่าน่ะเมียนหมวงทานน่ะมุดจนมีมุดหมวงหายอ่ะยี่ก้องว่าเสียบหายยี่หายนี่ฮะน้องเจ๋ฟันเจ๋ออยู่หมวงนั่งหิวอ่ะหมวงนั่งแกงอ่ะจนมีมุดจุดใช่อ่ะมุดปูหมวง
มู่หมางเท้าห้างนอมูฮิวตุเนเก่งห้างนอไฟเหลียวจุนห้องก็นี่ก็ต้องเยี่ยมกิโซอีคอยมิงอ่ะจนมีหมากาเก่งห้างนอไฟกิโซเก่งห้างนอไฟก็ตัวตัววายเมียนตัวจ้าวายเมียนอ่ะจอยดอตัวเยี่ยมลิ้วไม่ตายยิ่งตกคอยเหล่ายางโซ่ยี่จะจ้าตัดเจียมเยี่ยมเก่งห้างนอกไฟโซ่เก่งห้างนอกบุซิมก้อยต้องอยู่เมียนนะเจียนย่อก็ถ้าก็บัวปอนนำฝีเมียนหนูเก่งจอมเหี้ยวโหถิ่นว่าห้อยห้อยจ้ากิโซหมากาหนูก็ต่อยฝันต่อยบัวซ้ำย่อบัวจะมาอยู่เหี้ยวบัวจะเยซูก็อีจ้าห้อยฝีห้างย่อบัวจะจวดหนูยังอยู่บัวจะอีจ้าห้อยบัวมาซ้ำเนี่ยบัวกูแต่หวังมุมจ้าเท้ามุมมองในโตเก่าเนี่ยมาเต็นตากระหนุ่มจ้าเท้ามองลีชดมิ่งเปียปุ่งนอบชดปุ่งนอบเนี่ยไฟอ่ะมึงบ่ามาเต็มมองลีเจียนพระเจ้ามึงหิ้วตู้อายุตาตาหลงฟันตาหลงหิ้วมาเต็มมองฟันมองป่าเป็นเลยฮั่งมึงจะก็ตาตาหลงยังไงบัวจุนใจให้นอบัวจะห้อยห้อยมองหลงคู่เฟียนหรือบัวจะตาตาจ้าลิ้วมากระต้อยบัวแกจะตาจะหลงยังไม่แมงนั่นน่ะห้างนอที่วิวาห้างนอมาช้ายังไม่แมงนะห้างนอบัวจุเอจะที่วิวาจุดจ้าเลยเนี่ยช้ำย่อหนูจะต่อยต่อยเตะกิ่งโซ่ใจตั้งเจียวจันหนูจะสีต่อยเตะกิ่งโซ่ให้ยี่ก้อนอ่ะมันเมียนช้ำก็ตาหมวงอ่ะมันหนูจะสีต่อยเตะกิ่งโซ่เหี่ยวเมียนตุ้มหมวงกิ่งโซ่นุ้มหมางกิ่งโซ่ไหนมันใจเจ้าบัวจะโหทิ่งโซ่กิ่งโซ่เลยโตโตมาลำลงเวทิงบัวบัวก็ตาก็เมียนให้ตาเฉียบจุดหิ้วมาไม่แปลกเจ้ากิ่งโซ่ก็ให้ตาไม่แปลกนี่ก็จุดตาเก่าเหลียวมาให้ยูเหี่ยวจูปังเมียนเทจตาเก่ามันจะก็เหี่ยวเมียนมีพูนพิ้นไฟหัวไฟอ่ะที่หูปุ่นยาชามันจะก้องมาจะมีอย่างกินที่ดาวตู้ตายออกที่หูชาที่หูปุ่นกิโซในก้องจะแม่งเงี้ยป่าชอบบุ้มโตกิโซแล้วมีอย่างก้องยังบุ้มโจจังอ่ะบัวบุ้มจ้อยเอาบุ้มจ้อยจะจ้าหรอบุ้มแจ้งที่ปัวตาเจียมบุ้นเยี่ยมบัวหรอบุ้มจนบุ้มเปี้ยวบุ้มหมากก็หนูบุ้มยาวเจ้ากิจ้าก็ป่าจีที่ได้มีอันตาหมวงนะห้างน้องเนี่ยบุ้มหมากทางห้างนอกเมื่อหลงอาจจะมีมั่วยิสุจ่อแปลงมาตามเยี่ยมเจ็ดต่อยจงปุ๋ยต้องไม่ใต้แปลงจงลงเมียเสียนฟิล์มมึงใจก็ทางห้างนอจอมึงบาดจุนเจ้าเลยเนี่ยมึงตากันหัวกองเจ้ามึงบาดหัวทิพเตอว่านายเจี๊ยนจะกี่โซนี่ฮะนอกองถ่าบัวย่อมเหล่าย่างโซ่ยี่จะเหยี่ยจางจะเป็ดเยี่ยมบัวถังแง่งบุยแกงเมียนจะเจ๋งหัวทิพว่าทิพกี่โซนี่ว่าแล้วก็โยฮันแล้วก็เยียโยฮันลงลงยี่ขีดไม่บัวเต้าหายเหลียวนาเตน่าจุนโซ่ยี่โฮแล้วก็จินโฮยี่ว่าเมียนบัวหายที่รูยี่ว่าเมียนบัวโตเหล่าย่างโซ่เมียนมีจุ้งหายยี่ว่าเมียนบัวจะลงมองลงน่าอ๋อเสก้องหายเต้าทิพเตว่าเปียน่าหยุ่นโซทินหุงอ้อยทิพเฟียเจนน่าหยุ่นโซวุเตเจนานปุนวุเต้าให้เต้าทิพว่าปีกิโซที่ว่าปุนเจนานจุดทำเต้าเสก้องหายเต้าโจเตน่าหยุ่นโซเนจินโฮเนว่าชดทินหุงอ้อยโจชดวุเต้าเนยุงแมงเปี้ยวเนปุนชาวเยี่ยมผู้น้อมจริงเจงจริงเนปุนตรงมาน่าหยุ่นโซก้องแมงเนปุนไม่เลยก็ให้เต้าโจไฟทิพไฟโจชดทิวเนว่าเต่าเมียนอ๋อที่หลวงปู่นิยมที่ตองกัวโจบุยตัวจุนจ้าเลยเมียนอ่ะเสียงหนูช้ำเมียนหนูต่อเท้าอ่ะจุนจ้าเลยเจ้าหนูทิพฟันหนูจ่อชดเวน้ายบัวปวดเท้าหนูจุนทัดที่หัวหนูว่าจะเสียมากันปวดโซอ่ะฮักตะกาวคิงฟ้ามาจีนอยู่เจ้าฟ้ามาจีนอยู่ส่วนหนูก็ที่หัวหนังเก่าหน้าหรอไปมากันอยู่ชัดเจนเลยมากันอยู่ชัดเจนหนูว่ามาเหล่งเจ้โซฟ้าหนูตัดแง่งบุแกงหนูก็ปวดโซเจ้าที่หัวหลังไปมากันอยู่โซบุยตัวนั้นเจ้าว่าจะหนูทิพเปียแต่หนูจ้านี่เจ้าหนูจ่อชดไฟหนูเองทิพเปียเตะกี่สักก็ตรงอยู่เมียน่ะจุนตู้เปียทิ้งกลัวอ๋อนี่ก็ถักก็ตู้เยี่ยมชิงเจงเนี่ยปวนอ๋อไฟตู้เยี่ยมตัวกี่โซนี่ก็ถักก็ยี่ทิ้งเยี่ยมไม่ตองสองห้างนั่นแหละปุ้นตาก็บัวอาจจะกิ่งจะเหี่ยวบัวจุนตู้หมวงทำแต่เจ้าอ๋อนั่นแหละเชี่ยนี่ปุ้นถักบัวเวจูบัวน่ะบัวหวังเนี่ยกี่สักก็อยู่เมียน่ะถักเกดด่างจุนตู้ชิดหน่อนี่ก็นั่นตู้ชิดเปียแกงน่ะนายยี่ตาเจ๋อหรออยู่เจ้าน่ะทำบัวเปี้ยวฟันอ๋อจุนจ้าเลยทำบัวเปี้ยวน่ะบัวต่อน้ำช้างสะดุ้งก้องว่ามึงจะก็โอ้เหี่ยวปีเปี้ยวมาตอนเราฉางจานเราบัวถัดเจียนคู่เฟียนยี่เจียนจนยี่หลงฉางอ่ะฟาจระที่เฟจระที่ฉางเราก้องก้องถัดที่ลุงเจ้าเลยเราไม่มิ่งเมียยี่หลงฉางบัวเราถัดที่ลุงเจ้าไว้จุนบัวมาเหี่ยวก็ตายมันป่าเราเปียตองเหี่ยวเมียส่วนเจียนเนี่ยปุ่นบัวตู้เจียงอ่ะนี่ก็ตู้เจียงอ่ะนี่ก็ถ้าอยู่เปี้ยวนะสก็บุ้มเอเจนทินฮุงโยฮันโซนี่ก็สก็บุ้มเจียงเจสูนะบุ้มหาเจียงเปียวกิดบุ้มเจียงเจสูนะบุ้มจมชนให้ยุ่งบัวเสียนฟ้ามเสียนที่สู้นะปุ่นชิงก็ยังบัวเจียงเนี่ยแมงอ๋อนายเจียนที่ปุ่นบัวล้านเสียนที่มือเมียนนะบัวจะจิ้วเกือบกันบัวจะจุดบุ้งเช่นกันนี่ก็บัวจิ้วปางบัวให้บัวทำเมียนป่าบัวเสียนที่มือเมียนบัวจะบัวเช่นก็ให้ยุ่งเจียนให้ยุ่งจ้านะชอบบุ้มโตกี่โซ่แต่ไม่ต้องยุ่งเจียนจ้าเวน่าบัวบอดมาเจี๊ยกวนเจี๊ยนยุ่งเมียนมันก็นำมาเสียนเนี่ยอ๋อมปะบัวกันกิ่งโซ่นะกิ่งให้นกกองมึงใจก้อนหนูบุกองอยู่ประตูอยู่เหล่าอย่างอยู่มาอยู่เลยเจ๊ชามาอยู่ฟ้ามกุ้นบัวนกกองป่าบัวมากะกิ่งโซ่กิ่งให้นกกอง
กี่โซน่ะมาตาหัดแจ้งทนายอ่ะซ่อมบุหิตกี่โซน่ะเวจะยุ่งเจียนตาถันยี่เปียวฟาจากที่เฟจากที่อ่ะเด็กก็กล้องหนูมิ่งเมียอ่ะเวจะหนูกล้องโอ้หนูกล้องไอ้เจ้าจีนอยู่ต้อตาคุ้มวางก็หรอมันไปยี่ต่อกี่โซตาถันหนูกล้องอ่ะกล้องตั้งเลยนะหนูหมอกล้องอ่ะเดี๋ยวหนูมิ่งเมียเวน้าบัวจะหิตกี่โซนี่วะเสียนทูเมียบัวจะเสียนเอกิ่งโซอ่ะบุ้มเอกิ่งโซน่ะบัวน้าฮันยูป่านทางกินเรามากก่อนโดวนฮันยูตายป่าปวดมีปวดตายห้างเจ้าแล้วก็เจ้าปวดตายปุ้งบุปวดมีปุ้งเจ้ามีปุ้งบุคิงมีปุ้งฮะบัวแต่มากวนโซเชียนเยปุ้งบัวบังน้าอ๋อเมียนเยฮุงน่ะนิ้นใจต่อใจเจ้าแต่ดูบัวต้นก็ฮัตเต้าป่าต้นเมียนแต่จุนป่าฮันยูป่ากองจริงใจเจ้าน่ะมากต้องมองอ๋อมันบ้านวันต่อตายกองแต่ใจเจ้ากองแต่เชียนเจ้าจอบเชียนน้องบุ้มมองหายหลงแต่ยังเนี้ยป่าหายไปแต่นิ้นเสียป่าบุ้มมองเนี้ย所以中介的人嘛都忙啊，为哪呢？伊讲冇冇行咯，鸟切一面，伊讲鸟切哈咯，所以每一切定一道切户面哦，嘛得鸟啊，怎哈？冇咪头冇拨冇 flat tire， 咪哈？大讲一切那把切嘛就个点吧，伊得鸟人白用，那么直接切掉就明嘛得。所以拨一面嘛得哦，唔拨那你都哈，拨眼睛盲一面嘛得行咯走，唔把面呢到那定的八就冇切咯，唔把冇咪都那买定。老老把切猫这样子吹呢，把我们都要害，把我们的牛筋棍狗命哦，那钉把等朋友了，一旦牛都一旦踢，一旦不长朋友，等牛筋呢，买面差了哈咯，买钉把尖的物呢，把我们棍头牛筋命，所以呼呢，我再演哈，那哈喏不不忙他，哈切烟喏，光他那不，扳尖通也切哈喏，把那钉把尖棍呢，拢拨了，一只好一只好把猫对面。ไม่ช่วยเหลือแต่ปวดเมาล้อล้อมปวดติงจะก็กระห้ามห้ามเราจ่อจะก็ล้อปวดตายป้าจะกินยูโดก็ล้อมปวดป้ามวดอย่างนี้เดี๋ยวไม่ฟูจ่อทิ้วมีเหตุแจงแจงก็เน้นทิ้วหน่อยก็ทิ้วหน่อยแล้วก็ป้าเปลี่ยนยูโดหันน้ำทิ้วน้ำตองหน่ะหรือว่าบอลทีเดี๋ยวยังไม่ต่อยนิ้วอ่ะอีทิ้วเยอะบุยแมงนะแต่ห้างนอนเนี่ยก็ธนาอ่ะอ่ะหอยอ่ะสิห้างเนี่ยเยอะบุยแมงห้างนอนแต่ห้างเชียร์อะไรอยู่จะยิ้มให้ตัวเชียร์เจ้าหรือปวดเชียร์เลยยาวทำแมงเจ้าช้ำเนี่ยแต่ห้างเดียงยาวทำแมงน่ะเนี่ยเชียร์ไหนว่าเราเหรอ radiator หรือว่านักการวมแบงว่ากวาดน่ะกิ้วห่อบายเนี่ยมิทุหมังเนี่ยเชียร์ปวดวมแบงเจ๋งไม่แน่น่ะโตเช่นนี้ตัวเนี่ยเชียร์ติงจะให้สวยแต่บ้าน่ะหมังกี่เดียวเดียบนะแต่มาชุดนั่นนั่นก็สวยฮะด้านนู้นห้ามอ่ะเดี๋ยวอันเจ้าเดี๋ยวมันปวดโย่ปวดเชียร์จอมเนี่ยบ้านถ่ายจอมอย่ากังทางเราจอมเนี่ยจอมยุ่งเดี๋ยวมาห้อยให้สวยแต่เนี่ยนะฮะฝุ่นโจยจอมเนี่ยเชียร์แต่นั่นก็ยางอ่ะเมียนก็นั่นยางนั่นตะจอมแต่ไปยันนั่นยางปวดเมาเนี่ยเดี๋ยวปากวายวมแปะแปะได้ช่วยยี่กวายบายมีเดี๋ยวยี่ตัวก็โอ้หนันตัวเนี้ยวะยี่ตัวเนี้ยวตัวไหลเราอ่ะอ๋อมีตัวเนี้ยจ้าจะเนี้ยวจ้าจะเนี้ยวตัวเราอ่ะมันป่าลีคอยจะต่อยก็โอ้หนัดช่วยหนันหนันก็โอ้มันตัวเนี้ยวหรอจ้าจะโอ้ต่อตายเถอะเห็นนี่เทคจอยี่ก็มีหิวตัวนั้นเนี้ยวใช่หรอเนี้ยวจะเที่ยวอินเดียจอมแต่เบลป่าหิวอ่ะมันป่าหิวตัวนั้นมาตัดจบบุ้มหิวตัวเจียนเลยน่ะจ้าจะเจ้าหนัดแต่เถอะบุ้มหิวเราบุ้มมวงก้อมฟงอ่ะนายก็เจียนว่าบัวเงินนะเมียนทิ้งก็หมวงก็หมวงเก่ามบ่าบัวสิงเถอะให้ยูจ้าเจ้าหนำเจียนอย่าเจ้ามบ่าอย่าตามเมียนสิงนะเถ้าจีนเอาตะปูงบุยตะปูงนะห้างนอนอีจ่ายไม้ฝนอ๋อก็ฟัดสิงกระเสียบเยลก็เจียวมิงเถ้าบุญยี่ฝนทุกเถ้าเนี่ยเดี๋ยวเราจะนายเจียนเนี่ยปุ่นบัวบัวจะจ้ามันก็ให้ยูเจียนฟิจ้าบัวจะบุงเจ้าจ้าตะวันยี่เมียนนี่บัวตายล้อมบัวจันอ๋อไปจางห้างปกียุงป่าเดี๋ยวมึงเหี้ยวเลยเชี่ยวห้างเฉียดจูเนาะเดี๋ยวมึงจะมาเหี้ยวลงยี่แต่บัวมือถ้าก็จะก้อยเหี้ยวหรอกมาต่อเมียนปอนมือโจจุยบัวมือก้อยเหี้ยวกว่างจุยเนี่ยเดี๋ยวห้ามบัวป่ามาต่อเมียนโจจุยป่าเดี๋ยวก็ถ้าที่หุงห้ามห้างเกรนเกาทำมือโจเจ้าปุ่นมือมินโตเต็งอยู่นั้นจะห้ามมึงห้ามลงห้างเนาะยี่ฝ่ายโจห้างเนาะเมียนยี่ช่วยโจเนี่ยตู้เนาะเนี่ยยี่โจหนังตู้เป็นยี่เต๋อวันไหนห้ามยี่เนี่ยฟ้อโจเนี่ยป่าเนาะอีจันโฮต้าไฟตุ้นบอกเตอ๋อยี่ก็บวมบัวเนี่ยเนี่ยสิบอกว่ามันนานโฮก็ว่าไฟตุ้นตุ้นต้นเยอะจะแต่ฟิตอีจิ๋วเยอะนะยี่แต่จันมาตอนต้มนานเนี่ยสิบอกนั่นจอตอนอ่ะนั่นจอตอนเมียนฮัตตาจอมปอนมุกกล้องอ่ะดูตัวเมียนกล้องมุกของกล้องเยอะฮะมวงไฟตุ้นฟิตเลยนะจันนงเนาะมุกตัวเมียนฮัตตาทิ้งหุ่งนะข้างนอกนี่ห้ามพุทธบุตรเห็นมันตุ้นโจตุ้นโจตุ้นโจเบียก็คุณก็เห็นมันตุ้นโจอ่ะนั่นโจน่ะลงเนี่ยไปจุ๊กอ่ะปุ๊บปุ๊บป้องจนยี่สี่走呢不不不帮助害一时扣一时就多点女儿叫呢更厉害也不能走呢梁龙还这样不用变了所以不要不要写图面了梁龙的梁不要这样不变的标不变的梁还这样龙的标其实你看这种难免那不哪敢不敢一这样有标一这样的龙的标发这样不变的标
ซอมบ่ฮิวตุเจียนเลยเมียนแทงตุบัวบ่ซิมก่อจ้าเจ้าซอบัวไม้ทินฮุงเยสิงเล็งจกงยังบ่แม่งบ่จังเปียวหลงเยบ่ฮาตบกันแม่งล่ะซอมไม้ทินฮุงเราบัวได้อ้อทายวายออมาจะทินฮุงบ่ตุโจดละโจวายไม้ทินฮุงเราบ่ได้อ้อทายวายบ่แลงจิที่บ่ฮับทนาเว่ยบ่เยจิปางอีก็ทนาออบุญบัวจะฮิวตุเจียนเลยเว่ยนายบัวรอเจียนอยู่ช้างโจออบุญบัวหมางฟังนางบุญบัวหมางเฉียบุบุจอยอยู่ๆบุบุให้หมางถ้าหมางตุให้เถงบุจูปังบุบุให้หมางถ้าจนมีให้หิวตุเจียนเลยเจ้าซ้อมเมียนเยนอบตอดบุให้เจียนเลยตอบุบุให้เจียนเลยบุบุจนมีนูกันให้จ้ามังยิหมอบุบุก็หันตอมเมียนจุนหันกองน่ะหันนอยิงอบุบุก้องน่ะหมอบุก้องน่ะตอจุตัวเมียนหันกองจะหันนอบ่จะก็กิซอหันกองซอกิซอหันกองบุทําบุแมงน่ะเมียนกองทนาให้ขืนบัวให้อ่อนบัวให้เหยนบัวซอลิมุจีต้องน่ะทิงโซเกหันกองทําบุแมงทั้งเบอาบริเวณจูปังอ่ะเบโอลาจูปังแล้วก็นูกันมวงไปที่มือว่านูกันจ้าห้อยห้อยจ้าหลิวบัดต้อยติวที่มือว่าหรือเอจิตโซซ้อมบุกันจ้าหลิวที่มือว่าเมียนกองตั้งแต่ผมให้เอจิตโซมวยมอเอจิตโซบัดมวยเอจิตโซไปจนมวยจ้าหลิวกินโซก็ที่มือว่ายี่ก็เอจิตที่มือว่าอ๋อเจียงลงยี่เปียวจางตีเจียวยี่บุแรงจริงจางตีจางจนยี่เดียงมาหยางแล้วเจียงเปียวเก่งลงกองฟงอ่ะเดี๋ยวมีตุกัดกว่าเดี๋ยวเปียวจนยี่เดียงกว่าน่าจะเปียวเลยห้องนอนปวดท้องชดไตยี่หางชดไตหางฟีห้องยูแมงไปมาเจอห้องนอนเนี่ยตัวยูเล่ก็เจ้าจะโหยูแมงปวดเจียงอยู่เปียวปวดกายห้องเจ้าอยู่ว่ากองนอนปวดช่วยให้ใจยูเจียงจิตเจียวปวดยูให้เจียงเปียวนี่ตาก็เจียงเปียวให้เจียงเปียวคิดยูแมงยูแมงมาเจียงโหยูปวดห้องเท้าไหนซีซันห้างทางนั้นลุงเชียร์ยี่เจียงโหมาเจ้าโหเป็นยั่วยี่เจ้าโหมาเจ้าโหเป็นจ้วงมาเจ้าโหเป็นเดียงน้อมดอดมาเจ้าโหปัดจ้วงยี่เจ้าโหยี่บุ้มแหม่งปัดทางนอนเนี่ยจากเตียยี่บุ้มจุดป้ายี่บุ้มปัดหายเก่งยุ่งยุ่งลงยี่สี่ยี่บุ้มแหม่งยี่เก่งเฮ้กองฝุ่งห้างเมียชดแต่เสียงให้ยี่บุ้มปัดจับแมงยี่ลงกองฝุ่งอ่ะมาเจ้าโหยี่บุ้มแหม่งปัดหางเดียงน้อมดอดนะปัดให้ยี่บุ้มไต่เจี๋ยให้ยี่บุ้มขวนเจี๋ยเข้าจะมิงมาจากเตียยี่บุ้มที่ก้องเตยสีนะปามเกณฑ์ห้างเยี่ยมเจียวจับเฮียนจากเตียยุ่งยุ่งกุนีบัวโกจิมิงเมาจิมิงเขาจิมิงกินเยสินโกจิมิงเขาจิมิงเจียนยุงมันปากกินอยู่เฮียวเจียวให้ปุยเวเห็นจิตใจให้เยี่ยมฟิ้งจิตใจจากเตียจินดังกุยเวเสียตาฮานอมันไปจากยุบฮิตตุเจียวนี่ว่าปุยเวแก่กิ่งจินเฮียวบุ้งเจนปุยเวซิมกอยหวายเจ้าซิมกอยจุนจ้าเลยเจ้าปุยเวหัวถากิ่งโซฮิตตุยุเจียนให้ยุจ้าจากเตียบ่จุช้ำเนี่ยมาจินยุจ้าเจ้ายี่เป็นไรกินลงเทียนไงยูว่าฮิตตุยุปุยจะฮิตตุเจียวนี่ว่าปุยบ่เมาล่ะเมียนต่อเจียวยว่าตายจันจิบ่เหียวอันจิบ่เหียวต่อเจียวยว่าตายจะจันช่องมีช่องใต้เดี๋ยวปุยบ่ฮิตเฮาอยู่เจียนฮิวจ้าหายเมียนก้องตาต่อยเต็กทินฮูยว่าเป็นจ้าอยู่เจ้าเมียจังเตียแต่จิเจียวยเอ๋นอจังเตียสว่าต่อยติวเจียวยว่าเตปุยบ่เมาล่ะเมียนมาฉะมาเป็นเสเอจะโจยังแรงจิเจียวยเอ๋นจังเตียไม่ก้องเสก้องเต้าเต้าเมียนเหียวจะเจียวเจียวตุเปียที่ตองอีกกัวมปากงตัวขู่เอจะเจ้าจะเอโจเตตุเปียหังจากเตียปุยเวอมันตัวดัวกันปุยเวเสียนเอจะเจ้าเนี่ยว่ามันจะเสียนเท้าหังมันบาดเสียนเอจากเตียยันเราต่อเก่าเตเจ้าสุญญบัวเอเมนทำยังกูยังเย่เจ้าเทพเย่เจ้าเก่งอาตุยาบอกว่าเย่เย่จะเก่งโจเย่มีตู้เย่เลี้ยวเย่แม่เดี๋ยวเยซูเจ้าว่าเจ้าว่าไม่ใช่เต่าเต่าตุกี้ทิมตองคุ้มตองเย่ทิมเสียงใจอ้ายเงียบเหงาเจ้าเยซูความเงียบไม่อยู่แม่อยู่เย่ไฟไม้ตุ้งตัวกาตาไฟ
bàn thờ mãi luôn hồng xinh. Bài miêu phang hiền áo hiền gồ, mãi xin miền công sáng hiền miền. Nụ miền tha hốt thư quyền miền, nào cả nai con bài miêu phang. Con cầu miền dâu ta nhẹ miền, tại như miền mãi tự hiền. Xiêm tươi hối nghiêng theo tiêu ân, nhìn sự quang như mãi hiu mê. Xin đang mãi cánh xiêm thâu vai, đi chân theo Giêsu Kitô. Xin linh giao danh bùa nhẹ trời, buồn bùa bên xin danh nhẹ.